ต้มเส้นตีนไก่พี่น้อง เห็นบ่คะ ต้มเส้นตีนไก่ แบบฉบับรวดเร็วทันใจ มีอันแขกมาบ้านแบบบ่ได้ตั้งใจพี่น้อง ก็เลยได้ต้มให้มันแบบบ่ตั้งใจคือกัน หิวมาก หิวตายมากค่ะ เด็กน้อยมาเคาะห้องมื้อเช้านี่ มาหันนี่แม่พี่น้องหิวข้าวมาว่าซั่นว่า นักเรียนมาค่ะ อยู่ไกลเฮือนแม่น้อย ไปผมก็เลยหาหม่องกินข้าว มาบ่ทันแม่น้อยกินแจ่ว อันนั้น แจ่วไก่ติล่ะ ท่านก็บ่กินน้ำมาบ่ได้ดอก แล้วมีปลา บ่แล้ว เอ้ย ใส่แจ่วไก่แหม ก็เห็นหลายเด้ ใจเจ้าก็คุยคำใหญ่โพดเวลา อ้าว จำคำใหญ่โพดแล้ว เห็นแล้วเป็นหยังคือบ่ส่งข้อความหาว่ายายอย่าฟ้าวเด้อ ว่าซั่น ถ่าแน่ก็คือบ่ว่า ว่าสิส่งอยู่ หันมือหนักโพด กินแล้วแล้ว กินแล้วแล้ว เก็บจานแล้วเรียบร้อย ไปยันดากลงเตียง เพลงแง่งมา ยายข้อยอยู่หน้าบ้าน ว่าซั่นว่า มึงกินหยังมาไปบ่ ว่าซั่น เออ บ่ก็พอดีแล้ว กูมีตีนไก่กับต้มวุ้นเส้นให้ง่ายๆนี่แล้ว เพราะว่ามันบ่กินผสม มันบ่กินปลา มีหนัง มันผิดแม่ลูกอ่อนมัน พุ้นน่ะ เตรียมไว้แล้ว เครื่องปรุง พริกผัด พริกผัดนี่ พริกนี่แซ่บๆเด้อนี่ เพราะแต่เฮ็ดแล้ววางมื้อกินก๋วยจั๊บนี่ มื้ออาทิตย์นี่ล่ะ บ่แม่นปะ มื้อหากระดูกหมูอ่อนมาต้ม มื้อวันศุกร์ วันศุกร์ ก๋วยจั๊บยวนกินอยู่ โอ้ย ก๋วยจั๊บยวนเส้นเธอให้มาบ่แซ่บนาง เธอเบิ่งคลิปที่ยายกินหั่น มุนเอเล่ อะไรนะ อันคันอยากให้แซ่บแบบบ่เสียดายของนั่น ซื้อหั่นยายนั่นเด้อเส้น แต่ว่าคันเฮากินร่วมกันหลายคนจักมื้อก็สิเฮ็ดเส้นเองอยู่ มื้อนี้เฮ็ดเส้นเองมันเหนียว มันดึบดีเด้อล่ะ ถ้าสั่นน่ะสิเฮ็ดอัน คันที่แท้บ่ต้องเอาก๋วยจั๊บนะ เอาเส้นอุด้งอะนะ อุด้งก็บ่ถืกกัน เออ มาลองเฮ็ดเบิ่งแล้วบ่เข้า กินแก้กันอันกระหายได้อยู่ แต่กินแบบก๋วยจั๊บยวนแบบแซ่บๆ กระดูกหมู แทะกระดูกหมู ต้มกระดูกหมูใหญ่ๆ คือสมัยตะกี้คือแซ่บ ต้มเส้น ใกล้แล้วเด้นี่ จักหน่อยก่อน มันสินั่นโพด สงสารคนมันย่างมา ฝนตกแล้วมาฮอดเฮือน มาถึงมาฮอดเทิงเฮือนแล้วเซาตกว่านี่แม่ฝน เดี๋ยวรอให้มัน ขี้กระเดือนก็หลายค่ะ แม่ปูก็ย้านคัก ย่าง มันสิมีใส่ขี้กระเดือนหาเว้า ยาย ฝนตกปูย่าง เจ้าฮู้บ่ปูย่างมาจากเฮือนแล้วปูใส่เส้นหลังซานบิ๊กมาแม่นบ่ ขี้กระเดือนทั้งนั้นเลย อ๋อ ทั้งภาคทั้งขี้กระเดือนไต่ มาทางนั้น มาทางรถไฟหั่น โอ้ย เจ้ามันสิออกมาทักทาย แถวนี้มันบ่มีดอกขี้กระเดือน มันออกมาบ่วิดดอก คนย่างหลาย ขนคิงลุก มึงนั้นมาเฮ็ดค่าอังงะไว้ โอ้ย ตัวกูแล้ว ตัวแล้ว ตัวแล้ว ตัวอยู่นี่ เอ้า ก็ยังว่าปูเห็นมันเฮ็ดตึกนี่ เอ้า ปูใหญ่แล้วคือขน อีบีบี แล้วคือตื่นเต้นไว้เนี่ย อีบีบีมาก็บ่ทันได้แล้ว มึงเชื่อกูนี่ โอ้ย บัดนี้เฮือนหลังใดถืกปิดหน้าต่างที่เป็นตาอึดอัด มึงเห็นบ่นั่น เขาเอาพลาสติกปิดหน้าต่างไว้แล้ว หายใจบ่ออก หาย แบบว่ามันบ่โล่งเนาะ มันอื้อคือแล้วเฮ็ดคาไว้เนาะ มื้อนี้ฝนตกก็บ่มาอีก บ่หันเห็นยกสังสีอยู่ อันสิเฮ็ดอันฟังห้องใดก็ค่อยฮู้ว่าสิเฮ็ดห้องใดอยู่กับ บ่ มันอ้อมเบิด มันกะว่าสิพ่นแล้วเทื่อเดียวอะ กูว่านี่ โอ้ย มื้อนี้คุณนายพินไปทาสี ที่ไหน ทาสีอยู่อพาร์ตเมนต์อันหม่องเฮ็ดนั่นล่ะ อ๋อ แล้วก็มื้ออื่นนี่ติดวอลเปเปอร์บ่ แม่นล่ะ มื้ออื่นติดวอลเปเปอร์ มาอันตอบ อันมายกมือนิ้วโป้ใส่พะแวพะแวในข้อความอยู่ หืม มึงมายกหาตายหยังว่าซั่นดอก เพิ่นเมาเลย เห็นบ่ ได้เบิ่งคลิปเพิ่นเมาบ่ นั่นได้เบิ่งอยู่ หนูได้ถูกสาม เอาใหม่สิ หนูได้ถูกสาม กำลังสิว่าอยู่ คือหยังบ่ทันได้เบิ่งอยู่ เห็นอยู่ เมา นำกันสองมื้อ เขาเฮ็ดบุญอยู่เฮือนพุ้น ทางพี้เฮ็ดแต่ขนมซื่อๆ ก็เมาสองมื้อพุ้นฉลอง ตั้งแต่ที่ว่าครูเขาสอบแล้ว สัมภาษณ์ข้อเขียนน่ะ แต่ว่ามันมีเวลาแค่ชั่วโมงหนึ่ง ปู่ย่า อ่ะ ย่ายังมาบ่ทัน ต้มด่วน 15 นาที จับโยนลง โยนลง สีตาก็ได้จังซี่ล่ะ เอาปรุงเบิ่งกันน่ะ หืม ปรุง ชิมก่อนนะ มาเอากล้องมาพี้ สิถือให้ เอาเป็นปลาบ่ บ่ อย่าเพิ่งเด้อ มันออกหวานๆอยู่ เอา อย่าฟ้าว นี่ถั่วงอกนำจ้ะ ใส่เบิ่งหั่นกล้องน่ะ ฮะ ไปสูดแปะหั่น ใส่ละ กับพริกป่น เอ้า มันคือกลายเป็นกดรูปบัดนี้ เอ้า กูคือโง่เสมอนี่ เอานั่งวิดีโอไหม วิดีโอตัวแดง โอ้ย เนาะ ช่างกล้องมืออาชีพ เป็นไง บ่ทันได้เข้าปาก อย่าฟ้าวถาม ใจเย็น ๆ น้ำส้มสายชูบ่ทันได้เอาให้นะ โอ้ ใส่น้ำส้มบ้านนี้ด้วยเหรอ กินบ้านเฮาเลย บ่ค่อยกินของไทย ของไทยแฮงบ่ได้กินนาง แฮงแยบ เดี๋ยวๆ ชิมเหมือนกันนะ แต่ว่าน้ำส้มอันนี้มันเฮ็ด อันน้ำส้มอันนี้มันเฮ็ดแซ่บ อันเฮ็ดน้ำอันสาบแซ่บกว่า แต่ว่าเฮาบ่อันนั้นเด้ เฮาบ่เอา 24 เฮาเอา 12 มันมี 12 กับ 8 แล้วก็ 24 อันนี้เอา 12 12 สิใกล้เคียงน้ำส้มบ้านเฮาที่สุดแล้ว แสดงว่ามันกินส้มอยู่ โอ้โห มันต้องเปรี้ยวหวานแกงเส้นน่ะ เคยกินเผ็ดส้ม เปรี้ยวหวานเผ็ดตัวแกงส้ม ผักเผือกก็บ่มีกิน มันลำจังซั่นล่ะ ดีตัวมึงย่างมายังมีเหลือของในช่องฟรีซให้ได้กินอยู่ ได้ละ เผ็ดบ่ บ่เผ็ดดอก ชัวร์บ่ ซิมหลายเทื่อแท้ ได้แล้ว หมายถึงว่าซิมนี่เพื่อความชัวร์ซื่อ ๆ จับกล้องได้บ่นี่ จับแล้วครับ กลับเพิ่นก็กลับให้แม่ มันก็มีแนวปิ้นนี่ ปิ้นกล้องแม่ เห็นบ่ลูกศรปิ้นกล้อง มันก็อยู่ข้างๆ กัน โอ้ยเนาะ กูใส่เป็นบ่เนาะ ซัมซุงนี่ นี่ กระติบเข้าพุ่น เอามาหยังหั่น ไปใส่ ละ นี่ล่ะ ปิ้นกล้องเขาปิ้นจังซี่ เห็นบ่ เอาออก มันบัง บ่เคยมีเนาะ มันนอก มันนอก แต่ว่าปรากฏว่าเจ้าเคยเห็นเจ้าใส่ซัมซุงหรือยัง บ่เคย มีแต่ของอีกระเทย ของอีกระเทย A8 หน้าจอแตก แบตห่าง สิเอามาถิ่มไว้ให้แม่ ก็เอาถิ่มไว้เป็นขยะให้กูติบัดนี้ อันที่มันจะซ่อม สองอันบ่ได้ ไปติดต่อแล้ว ไปติดต่อศูนย์แล้ว 4-5 เดือน มันแบตในโต ต้องให้ส่งศูนย์ แล้วส่งศูนย์ ศูนย์บอกว่าต้องรอ 4-5 เดือน สี่ห้า กูมีหมู่ปู่ที่เปิดร้านซ่อมอยู่ แล้วเฮ็ดได้ไวนำ บ่แพงนำ ซ่างกูเลยบอกว่าเอามาพี่โลด เดี๋ยวสิส่งกับอีอันกับที่คนที่เราอยู่ในเฟซบุ๊กสต็อกโฮล์มอะ ที่เรารับซ่อมอะ ถามมันนั้นแล้วแหละ ไอโฟนเคยสิเปลี่ยนแบตแล้วเอา 200 แล้วมีห้องให้แบ่ง มีให้ห้องให้เช่านอนได้ห้าหกคน ในสต็อกโฮล์ม รายวันก็ได้ อิ่มแล้วก็นั่งกินน้ำแดงตัว เมนูยามมื้อแลงเจ้าเฮ็ดหยัง มื้อแลง เอา กูได้กินแล้วว่าหั่น เมนูยามแลง ยามแลงว่ามีข้าวเหนียว มื้อนี้ข้าวเหนียว อาจสิเป็นพวกเส้นคือกันล่ะนะ มื้อซั่นก็สิผัดหมี่ ผัดหมี่บ้านนอกเฮากิน พวกที่ป่นบีบ ปูนะบ่ยากเด้อ แต่ว่าปูสิคิดยาก แต่ว่าปูสิเฮ็ดหยังให้ลูกปูกินนั่น เพราะว่าปูเฮ็ดหยังให้ลูกปูกิน โอ้ย สามคนมันกินง่าย ง่ายอยู่ แต่ว่ามันนึกบ่ออก แต่ว่าอันฮอทดอกนั่นแซ่บเด้อ แซ่บ แม่นความเอ่ยว่าบ่ แล้วมาพูดมาเฮ็ดกินคนละสี่ก้อน ฮอทดอกแขกน่ะ ทอดแล้วมันกรอบคือจังอันฮอทดอกซีพีบ้านเฮาแหม แต่มันออกเค็ม บ่เค็ม อันตัวพริกน่ะบ่เค็ม ขั่วเค็ม อันนั้นตัวแบบธรรมดามันเค็ม แต่ว่าอันนี้ซื้อแบบ แล้วบ่เฮ็ด อันเฮ็ดใส่อันไอ้ขนมปังนมสดที่ว่าซื้อจากร้านมันแกะมันคือกันน่ะ ใส่น่ะ แซ่บ เด็กน้อยกินก็ดี แซ่บ เดี๋ยวมันน่าอยากซิมหั่นล่ะ แต่ก่อนนะ มันบ่ได้ตีนไก่จังซี่เด้ ฮู้ว่าย่างมาคือว่าเอาอันผักมาเฮ็ดส้มผักหั่น ปูบ่ได้คิดว่าปูสิบ่แล้วบ่ทันมานี่ ปูคิดว่าปูสิแล้ว แต่ว่ามันก็แบกมาบ่ฮอดดอก แต่แม่นบักแตงโมกูยังเว้าพื้นอยู่ มึงมันอยากได้ กูว่าเว้ากับไอ้พินอยู่ว่าเบิ่งมันสิไปให้ลูกมันกิน แต่ลูกนั่งกันอยู่สองคนกินเหล้าที่ตนหลาน ก็เลยให้บักอีนี่มันก็อยากกินแตงโมนำมันหลาย อีแม่มันน่ะ ก็เลยใส่อันนี้ไปร้านแขก อีนี่ก็ซื้อบาด เอามา ลูกก็ได้ ซื้อค่ะ แม่มันไม่มีแบบผ่า ลูกเล็กมันก็ไม่มี หนูหาทั้งร้านแล้ว นี่เลือกเล็กสุดแล้วว่าซั่น แตงโมนั่นน่ะ 100 กว่าคน จะโลละ ถึงโลละ 12 ไง มันจะกี่โลนั่นน่ะ มันขีด 10 โลน่ะ 11 มันขีด 11 โลอยู่ในหั่น มันขีดอยู่ในปอกมันน่ะ 11 บาดนี้ ผ่าออกมาแล้ว 3 ทุ่มกว่า สิกลับตั้งแต่ 3 ทุ่มกว่าแล้วเด้ สองคืนแล้วเนาะ ลูกมันนอนเฝ้า บาดนี้ ลุกขึ้น แล้วโทรหาอีปู่ก่อนนะ ว่ามันอยู่เฮือนบ่ ว่าซั่น โทรไปตัวว่าอยู่บ้านไอ้เจี๊ยบ เออ บ่ได้กินดอกหลาน ผ่าแบ่งครึ่ง ไปครึ่งหนึ่ง สิไปให้มัน ว่าซั่น ไอ้พินว่า แบ่งให้หลานหน่อยพี่ ว่าซั่น เอาแบ่งก็แบ่งซะตัว เออ ผ่าไปแล้ว ว่าซั่น มื้อวานนี่ พ่อบักหำพุ่มซื้อมาให้หน่วยบักใหญ่นึงล่ะ บักเหียนแค่บักเคิ่งหน่วยก็ไปแล้ว บักเหียน เอาเปลือกมันออกแล้ว ว่าสิแกงส้มหวานบ่ ท่าทางมันคือจังฟองน้ำ คิดว่าถ้าแกงไปคือสิบ่แซ่บ มันคือสิเป็น เปลือกมันหรือว่าหยัง เนื้อ เนื้อมัน ข้างเปลือก ข้างเปลือกมันน่ะนะ ที่ว่าเปลือก เนื้อทราย เป็นเนื้อทราย เออ ที่ว่าเฮาบ่ต้องตัดให้มันสุดแหม เนื้อมันบ่แน่น เนื้อมันเป็นเนื้อทราย ก็เลยว่า โอ้ มันฟอ เปลี่ยนใจแล้วซั่น มันบ่คือหน่วยน้อย เออ ซื้อของหน่วยน้อยอยู่ในคุกมา แล้วบาดนี้เอาเปลือกมันขูดกินคือบ้านนอกเฮาก็แซ่บ มัน เออ ว่ามันคนละพันธุ์ มันคนละพันธุ์ มันคนละพันธุ์ ก็เจ้าก็เบิ่งแน่ หน่วยรีกับหน่วยกลม แต่ว่ามันก็กรอบแซ่บอยู่ หวานอยู่เด้ เลยว่ามึงกินเทื่ออาทิตย์เด้อ ทินเด้อ ผลไม้มึงหั่น ลูกมันมาฮอดหน้าบ้าน โทรขึ้นมา แม่ลงมาเอาผลไม้ กูก็นั่งงึดอยู่ว่า เอาบักสับปะรด สับปะรดแค่ลูกเดียวกับบักแตงโม เป็นหยังคือสิได้เอิ้นแม่ลงไปเอา อีนั่นลงไปเอาหอบหืดๆ มา ทางนี้ก็นั่งถ่าเนาะ มากดกิ่งหน้าบ้านนี่ เอ้า มึงเป็นบ้าบ่อีนี่ คือกดติ เออ ก็เลยไปเปิด อีนั่นนั่งหอบแงบๆ อยู่ นั่งเซาอยู่ในบันได พี่น้อยหนูเหนื่อย อย่าพึ่งหนูจุก แม่นหยังพิน พี่น้อยไม่ดูมือหนูเลย เห็นมันนั่งกุมท้องซี่เนาะ กูก็ว่ามันเมื่อยอีหลีแล้ว บ่ได้เบิ่งในมือมันว่ามันหิ้วแตงโมมาแล้ว พินยืนเบิ่งกันน่ะ มันยืนอยู่ตรงตู้เย็นเบิ่งกันน่ะ อุ้มดูว่าซั่น แตงโมใหญ่กว่าคน แฟนคลับว่า มาเบิ่งแล้ว 11 กิโล พ่อใหญ่หัวว่าซั่น จำได้ว่าตอนท้องบักคำพุ่มปูก็กินหน่วยละจังซั่นล่ะ กินแล้วมาแตะของปูเลย พอมันกินก็บ่ได้ เฮงเกกินก็บ่ได้ ซิมคำหนึ่งก็บ่ได้ เครียด บ่กินเลยหน่วยนั้น เขาได้ไปซื้อหน่วยใหม่มาให้ อันแม่นว่าคันว่าตักขนมใส่กล่องไว้ให้เลยสิบ่ได้กินนำมัน แล้วแม่นมันได้กินหรือบ่ได้กิน ไอ้แจ๊บว่าส่งข้อความมาอันแม่น แต่ปานนั้นก็ได้ถือ ได้แบ่งให้เขาเจ้าอยู่ เพราะว่าคนขอ ไอ้แจ๊บว่าทั้งหวานทั้งหอม แม่นมึงได้กินบ่ก็ว่า เจ้าของบ้าน มึงสิได้หวานได้หอมหยังบ่เนาะ พวกปูว่ากันเฮ็ดกินเอาใหม่ตัว แนวกินน่ะ บ่ได้กินเด้ แนวกินที่ นั่นแหละ เฮ็ดบุญแล้วไปเฮ็ดทานนำ มันจังได้บุญ แต่ว่านานๆ คนไทยเฮาจัดงานเนาะ แต่เอาพระมามันก็จังซี่แหละ คนหลาย คนหลายกับข้าวก็หลายคัก มันแบบต่างคนก็ต่างอยากได้ของกิน ของบ่ทันได้เคยกินเนาะ ซ้ำเอากับข้าวมาแลกกันแม่นบ่ล่ะ ก็จังซั่นแหละ ไปวัดไปวาก็จังซี่ล่ะ เฮากินอันนี้ แล้วมันที่นี่มันได้ อย่าลืมว่ามันเวลากินข้าวนำกันหลายคนมันแซ่บ ที่เนี่ยมือตำกันยึงยังยึงยัง แม่นบ่ล่ะ ตั้งนั่งจุ่มไผจุ่มมันแล้วล่ะ คันลุกก็บ่อยาก คันนั่งแล้วก็บ่อยากลุกได้บาด ก็เอาโต๊ะมักตักมาให้มันแล้วเทื่อเดียวแล้ว แต่ว่าเดือนนี้วันที่เท่าไหร่วะ มื้อนี้ที่ 2 เดือนหน้าวันที่ 9 เฮ็ดตรงให้ว่าง มีไปไหนเนาะ จะไป สิพาไปวัด เออ ไอ้นั่นเป็นคนขับรถ โดยพี่เป็นคนขับรถ เฮานั่งทางหลังสามคนเต็มพอดี เดี๋ยวกูจะได้ฝาก เป็นหา หาปู่ต่อไปกับพี่ทิพย์ เพราะว่าอันปู่บอกให้ไปวันที่ 9 9 บ่ทันฮู้ว่าถืกวันใด 9 ถืกวันอาทิตย์บ่วะ เบิ่งกันนะ วันอาทิตย์เด้อ ได้อยู่ดอกติ บักสองบักกะอยู่นำพ่อมัน บัดนี้บักน้อยติล่ะ เดี๋ยวฝาก มันถ้าเอามันไปนำมันต้องมีเบาะมันบ่ล่ะ เบาะทางหลังมันนั่งเกินสี่บ่ได้ อันนี้เกินสามบ่ได้อีกติล่ะนี่ ไม่ได้ เอาไปหาเงินฝากนะ ฝากกับพี่เตยไว้ก่อนก็ได้ คันบ่กลับมาค่ำปานใด ไปเช้าไปให้มันทันถวายอันแนวเอาถวายจัง หัน ไปแล้วเช้าบ่ต้องเลยกลับมาค่ำ บ่ ไปมันทันเพิ่นฉัน เพราะว่าสิให้พี่มันโทรไปบอกยายคำ บอกพระไว้ทางพุ้น เฮาสิเฮ็ดกับข้าวไป พระฉันแล้วเฮาก็นั่งกิน เพิ่นมีงานหยัง บ่มีงานหยัง มันไปเฮ็ดบุญหาอันน้อง เฮ็ดบุญวันเกิด คือว่ามีงานหยัง งานหยังวันแม่บ่เลยไง คือกัน งานวันแม่ก็วันที่ 5 เด้ มันเขาสิเอาวันที่ 12 แล้ว บัดนี้สถานที่มันจองบ่ได้ มีงานอื่นเขามาจองก่อน เขาก็เลื่อนมาเป็นวันที่ 5 สิงหา วันเสาร์ งานเริ่ม 10 โมง เลิก 2 ทุ่ม แต่ว่าขาไปนั่น หาคนไปส่ง แต่ว่าขามา ไอ้ขวัญลูกไอ้พินไปรับ กลับยามใดก็ได้ ว่าซั่นมันว่า ขวัญไม่รีบ เพราะขวัญเลิกงานแล้ว ขวัญจะไปรับเลย มื้อวันเสาร์บ่ไปลันล่านำบ่ เสาร์ใด เสาร์ บ่แม่นเสาร์นี้เด้ เสาร์ฮือ มีงานหยัง เจลาโบเขามีอันยามหน้าร้อนน่ะ ที่ว่ามีดนตรี แล้วก็มีเหมือนอยู่ในป่า เหมือนในป่าหยังสักอย่าง แล้วก็มีอัน มีดนตรี มีกินเหล้า มีเต้นอิหยังเขาหั่นล่ะ มันมีซัมเมอร์กับเดือนหน้า เออ อาทิตย์หน้าก็มีซัมเมอร์แล้วนะ เออ นั่นล่ะ แต่ว่าอัน กูสิบ่ไปบ้านลูกสาวลาว กูสิไปบ้านไอ้พิน ไปจนไปอันหม่องเขาเต้นรำกินเพลงกันอยู่ศาล ไปแล้วสิยอมบ่ ฮะ ไปแล้วสิยอมบ่ บ่ซ่างแล้ว สิพาลูกไปเที่ยวเนาะ บอกแล้วเด้ว่ามีส้มมาบ่ไปเด้อ สิบอกไว้ล่วงหน้าอยู่เด้อ วันเสาร์ฉันไม่ได้ไปไหนนะ เพราะว่าวันเสาร์ ไปกระเทยมันก็สิไปนั่งเหงาเบื่ออยู่หั่น เออ สิไปนั่งเฝ้าญาติเพิ่นฟังบ่รู้เรื่อง อีกระเทยก็สิหงุดหงิดแหละเนาะ บ่เป็นหยังดอก กูก็สิบอกว่ากูบ่ได้ไปแล้ว แล้วกูพาลูกกูไปหาเที่ยว วันเสาร์ที่ 20 เท่าไหร่ เสาร์ที่ 20 เอาส่ำนี้ล่ะค่ะ พ่อแม่พี่น้อง เพื่อเป็นพิธีค่ะ เสาร์ 24 เออ โซกันภายในก่อนพี่น้อง ค่ะ